홍샘월드 클릭해 주셔서 감사드립니다. 구독자 제임스 김추천 씨입니다. 우리 어렸을 적 이야기 아닐까 합니다. 이 시를 작년 이맘때 퇴근을 하면서 라디오를 듣고 오는데 라디오에 어떤 노 신사께서 여름만 되면 가족이 그리워진다며 먼저 떠나버린 아내의 그리움과 멀리 외국에 사는 자녀들이 보고픈 마음에 자꾸만 당신의 어렸을 적 가족들과 배부르게 저녁을 먹지 못하더라도 그때의 추억이 생각난다며 시를 사연으로 보내 라디오 DJ가 읊어주는 동안 저는 차를 갓길에 대고 이 시를 듣고 있었지요. 나이가 지긋하신 분들이라면 추억이 있는 시 아닐런지요. 여름에는 저녁을 오규원, 여름에는 저녁을 마당에서 먹는다. 초저녁에도 환한 달빛, 마당 위에는 멍석, 멍석 위에는 환한 달빛, 달빛을 깔고 저녁을 먹는다. 숲속에서는 바람이 잠들고 마을에서는 지붕이 잠들고 들에는 잔잔한 달빛, 들에는 봄의 발자국처럼 잔잔한 플립들. 마음도 달빛에 잠기고 밥상도 달빛에 잠기고 여름에는 저녁을 마당에서 먹는다. 밥그릇 안에까지 가득 차는 달빛. 아, 달빛을 먹는다. 초저녁에도 환한 달빛. 우리는 어디서나 오규원, 우리는 어디서나 앉는다. 앉으면 중심이 다시 잡힌다. 우리는 어디서나 앉는다. 일어서기 위해 앉는다. 만나기 위해서도 앉고 흡잡을 위해서도 앉고 의자 위에 앉고 책상 옆에도 앉듯 역사의 밑바닥에도 앉는다. 가볍게도 앉고 무겁게도 앉고 청탁 불문 장소 불문 우리는 어디서나 앉는다. 밑을 보기 위해서도 앉고 바닥을 보기 위해서도 앉는다. 바로 보기 위해 어깨를 낮추듯. 한입의 여자 오규원, 나는 한 여자를 사랑했네. 물풀의 나무 한입같이 쬐끔한 여자, 그 한입의 여자를 사랑했네. 물풀의 나무 그 한입의 솜털, 그 한입의 맑음, 그 한입의 영혼, 그 한입의 눈. 그리고 바람이 불면 보일 듯 보일 듯한 그 한입의 순결과 자유를 사랑했네. 정말로 나는 한 여자를 사랑했네. 여자만을 가진 여자, 여자 아닌 것은 아무것도 안 가진 여자, 여자 아니면 아무것도 아닌 여자, 눈물 같은 여자, 슬픔 같은 여자, 병신 같은 여자, 시집 같은 여자. 그러나 누구나 영원히 가질 수 없는 여자, 그래서 불행한 여자. 그러나 영원히 나 혼자 가지는 여자, 물풀의 나무 그림자 같은 슬픈 여자. 다음 부분은 여러분이 직접 마음으로 읽어보는 시간입니다. 자막만 나가고 낭독은 여러분이 직접.
지금 보신 내용이 마음에 들었다면 구독, 좋아요, 알림벨 설정 부탁드립니다. 유튜브 구독, 좋아요, 알림벨 설정은 모두 무료입니다.